హాయ్ అండి. ఈ వీడియోలో ఎక్కిళ్ళు ఎందుకు వస్తాయో తెలుసుకుందాం. డయాఫ్రమ్ అనేది శ్వాస, ఆహార నాళాన్ని విడదీస్తుంది. దీనిలోని కండరాల సంకోచ వ్యాకోచాల్లో ఇబ్బంది వల్ల స్టమక్ ప్రాబ్లం ఉన్న వారిలో ఎక్కువగా ఈ ఎక్కిళ్ళు వస్తాయి. ఆహారం త్వరగా తినడం, అధికంగా తినడం, తొందరగా నీళ్లు తాగటం వల్ల ఎక్కిళ్ళు వస్తాయి. డయాఫ్రామ్లోని నరాలకు, కణుతులు, థైరాయిడ్ వచ్చిన వారికి, మెదడులో ట్యూమర్స్ వచ్చిన వారికి ఎక్కిళ్ళు చాలా ఎక్కువ టైం విపరీతంగా వస్తాయి. గ్యాస్ట్రిక్ సమస్యతో బాధపడే వారికి, స్మోకింగ్ చేసేవారికి, ఆల్కహాల్, కూల్ డ్రింక్ తీసుకునే వారిలో కూడా ఈ ఎక్కిళ్ళు తరచుగా వస్తుంటాయి. కొన్ని రకాల మెడిసిన్స్ వాడకం వల్ల కూడా ఎక్కిళ్ళు వస్తాయి. ఆహారం తింటూ మాట్లాడడం, నవ్వుతూ ఆహారం తీసుకోవటం వల్ల డయాఫ్రామ్లో ఇబ్బంది ఏర్పడి ఎక్కిళ్ళు వచ్చే అవకాశాలు ఎక్కువ.